ফুটা ফুটা যায়, ফুটা যায়, ফুটা ফুটা যায়। বাবা বুরু মিয়া, আমি তো কইলাম রে বা, আমি যাইতাম নায়। তুমি যাইতায় নায়? তুই তাকাতাকি করো কেনে, চাইরো বায়দি চাও কেনে? ও বাবা, আমি মনে করছি তুমরা করো না, ও টুটুকে বানাইয়া যায়গি। ও কাবিন্নি, কাবিন্নি, সব শয়তানি তুমি করতে নানি। তুমি নিজরে খুব চালাক মনে করো, এই? ও কাবিন্নি, কাবিন্নি। দূরো, তুমি আমারে দুষরায় কেনে? ইতা সব তো আম্মায় জানইন, আমি ইতা কুন্তা জানি না। কিতা গো মাই, অখানো লুকাইয়া যাইতায় গি? তুমি যাও লুকাইয়া, তুমার বাপে আমারে শাসন করইন। ও, আমি অখন বালা করি বুঝতাম পারছি রে, বুরু মিয়ার কোম্পানি আমার লগে বেইমানি করিলার। শয়তানর বাক্সটা আমারে দেখতে দিত না, ও কাবিন্নি, কাবিন্নি। হে রে চা, মাই গো, তুমার লাগি শয়তানর বাক্স নায়, তুমার লাগি শয়তানর বাক্স এলাও নায়। আমি শয়তানর বাক্স পছন্দ করি না। হে, শয়তানর বাক্স মখতসরর, বুঝছো না নি, অলির ফুয়ার লাগি ঠিক আছে। ইগু শয়তান, হে শয়তানর বাক্স নিতো পারে, তুমি আনতায় পারো না। কতটা ভাঙলাম রে, ইগু তো তা ভাই কই থাকি, আর তুই লুকাই ঠুকাই যাইতে গি চাই রে নানি। আসলে রে বাবা, তুমি বুঝতা পারো না, আমি তুমারে বুঝাইয়া কই। মখতসর আমার নানি, তে প্রেম, ইটা প্রেমে আনিয়া দেয়। ও আব্বা, অউ যে বন্দর মাঝখানো টিভি একটা লইয়া রং তামশা লাগাইছইন, তারা কিতা লাভর? ইনো তো কারেন্টও নাই। ওই, ওই, অখান তো আমি বুঝাইতাম পারি নাই। কারেন্ট নাই, কুন্তা নাই, বন্দর মাঝখানো শয়তানর বাক্স একটা লইয়া দুইওগে তামশা করো। ইতা তামশা তো হে করতো পারে, তুই না গো মাই, তুই না। ফটাত্তি করে আমা, ফটাত্তি করে আমা। বাবা বুরু মিয়া, তুমি তো কুন্তা জানো না, কারেন্ট তো বা আমি, মখতসর অইলো লাইন। আমি গেলেও নানি টিভি চলে। ওই, ওই, তুমি গেলেও টিভি চলে। ইয়ারে, তুমার ফুড়িরে একখান কথা তুমি কইয়া দিলাও, ঘর থাকি যেন আর না বারয়। যদি বারই যায় ঘর থাকি, তে জিঞ্জুর আনিয়া তালা মারিয়া পাগল কইয়া সারা দেশো প্রচার করমু, আমার ফুড়ি পাগল, ইগুরে কেউ ডাকিও না, কেউ নিও না। আর নাইলে তুমারে রুম দিলিমু আমি, অউ কইলাম। এরে কট্টু মিয়ার ফুয়া বুরু মিয়া, মুখ বন্ধ করিলা, আমার মাইজিরে কুন্তা কইবায় না, আমি যাইরাম মাই। এরে হুন, তুই ইতা বিলাইর তোয়া করিস না। এমন বাড়ি বাড়িয়াইমু বুঝছত নি, পা থাকি মাথা পর্যন্ত বাড়াইয়া নিমু, টিভি একটা ভাঙমু, হগুরে ভাঙমু, তার বাদে দেখবে আমি শান্তি অইছি না, আরো ফিটমু তোরে। সুপত্তি, সুপত্তি করো হামা। এরে কট্টু মিয়ার ফুয়া বুরু মিয়া, তুমি সব পারিকে গোড়া মার যাও। এই, এই, কিতা কই হুনস, তানি ছাতি ভাঙিলিমু আজ বাড়াইয়া। গিয়া গোড়া হামা, গোড়া হামা গিয়া। আয় বাবা, আয় বাবা। হামা গিয়া। আয় না। পর পর গিয়া হামা। যা, যা। যা, এই, যা, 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 ওগুলো কে তুলে রাখি, এই, এই, তুই কিতা? ওগুলো রাখিস বাজার, তুই পারিব। এই, এই, যা, যা, ঘরো যা, ঘরো যা, ঘরো যা, ঘরো যা, ঘরো যা। এরে, ও দরজা লাগাইয়া রাখ, আর দরজা আর খুলিস না। বুঝিলিছে বুরু মিয়া, বুরু মিয়া বুঝিলিছে, বুরু মিয়া ফোন। আতর আলী, আতর আলীরে দিয়া ইনো শাসন করাইতাম অইবো। এছাড়া মনে অয় আমার কথা বিকের না। ও আতর আলীর বাড়িত যাইতাম অইবো। হবায় চাও, হবায় চাও। হবায়, তুমারে দিছি, তুমার সিটের ঘরে। দেখি হরমি, তখন আমি দেখি আমার সিরিয়াল। আরে বাবা, আগে আর পিছে তো সমানো দেখা যাচ্ছে, নিশ্চয়ই একটা। তোর ঘুম দিয়েছি। ঘুম তো অইছে না রে, 180। ও বাজুত একবার গাবার, ও বাজুত একবার। কইছি রে ভাই, আল্লাহ, বেমার উমার লইয়া বারইতে না। তুই আস্তা কোন সময় হার্ট অ্যাটাক করবো, তুই যাই বেমারি মানুষ, তুই যাই, যাই কি বল। এই, এক কাম কর, আতর আলী তো আর না। হনো গিয়া দেখি না কেনে, ভালা করে। কে কুনবায় যাইতাম? অয়, কে কুনবায় যাইতাম? আচ্ছা, হনো গিয়া ব্যবস্থা করবো, সুবিধা বুঝিয়া বাগাবাগি করি নিমুনে। সুন্দর অইয়া পিছে থাকিস, ফালাইস না। তুই পিছে নি না, আমি পিছে। মুরব্বি তুই বউ, আমি আগে থাকি। ও তো চুরাচারি শেষ। ও তো আজা ভাল লাগে। মাঝে মাঝে কিছু জিনিস এক্সট্রা করা লাগে। আর ইতা বুলকা বুলকি দুইজনে কয়দিন করবায়? যতদিন না পাইমু, অতদিন অলান চিরকুমার থাকমু। আমি আবার বিয়াতি বেটিন্তর বায় দুর্বল বেশি। কিতার লাগি যে দুর্বল অই। বাপ যে মারে দেখো মুড়াইয়া চুড়াইয়া। অউ যে তুমারে কর বিয়াতি, ইতে অপমান। তুমারে বিয়াতি লাগে, হারামও লাগে না বিয়াতি। মায়া লাগে চাইলেউ। অয়, অয়, ঠিক কথা কইছো। আর আমারে কুন বায়দি বিয়াতি লাগে? তুমারে তো বিয়াতি লাগের না, ইখান তো আমি বুঝাইতাম চাইরাম না। তবে বিয়াতি তো, এর লাগি আমি দুর্বল বেশি। তুই কিতার লাগি দুর্বল? কিতার লাগি? আতর আলী কই? আছইন বারা কুনবায়। কেনে, দরকার নি? না, না, দরকার নাই, মানে, ঠিক আছে, ঠিক। হতে দিন আসে যে কঠিন, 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 কঠিন। পরার বেটিন্তর লগে মাততে তুমাতান অত ভালা লাগে? পরার আর আপন, যারে আমরা আপন মনি, আমরা জীবনে পর মনে করি না। ওই রে, পরার উপরে দি তো হারা জীবনেও চললা। কিতা? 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 ও আতর আলী, ঘরো অত সুন্দর বউ থুইয়া যে টাল্টি বাল্টি করিয়া গাউত ঘুরাইরায়, হ্যাঁ? তুমার ইবায় খেয়াল আছে নি? আমরা দুগু বালা মানুষ দেখিও তো চক্কর চাক্কর দিয়াও আইয়া খেয়াল নাই তুমার বউর মুখা। না, বুঝরাম, বুঝরাম। আচ্ছা গো, আমারে একটা কথা কও চাই, হারা ঘর খালি থইয়া বারে আইয়া হাজাহাজির দরকার আছে নি? আমার একলা ঘরো ভালা লাগে না। অয়, অয়। তাইন তো ঠিক কথা কইছে। অত সুন্দর বউ থইয়া তুমি খালি বারে চক্কর দেও কেনে? ঘরো থাকো না কেনে? এরে ঘরো থাকমু না, আসমানো থাকমু না, চান্দো থাকমু না, পানির তলে থাকমু, এই তোরে কওয়া লাগবো নি বে? হেই, বুঝাইস না। বউর সামনে আমরারে অপমান করে। দূর বেটা, দূর বেটা, এখন বুঝোস না। ইতা একজনরে দেখাই আর একজনরে শাসন করে। না রে মানি, মোটেও না। সরাসরি তুমরা দুইওজনরে কইরাম, চুপে চাপে বারে যাওগি, আর আপনে দয়া করিয়া ঘরে দি যাউক্কা গি। অপমান, বিরাট অপমান। ইয়ো ভাবি, আবার কুনু বিপদ আপদে পড়লে আইমু আমরা, হ্যাঁ? আইও। না, কইতাম ছিলাম আর কি। আইও। আইও, আইও, আইও। কিতা অইলো? কিতা অইলো? হেরা তো গেলো গি। অখনো কিতা অনো উবাই থাকা লাগবো নি? যাইতাম না। কি? তুমি যাও, আমার হাজার বাকি রইছে। ঘরো যাও। হাজার? ইনো বইলা কেনে, ঘরো যাও। আমি? তুমি যাও। আমি ঘরো? তে আমি নি? আমার কাম আছে, যাও। ও, আমি কেনে ঘরো যাইতাম? তে আমি যাইতাম না। বুঝলাম না, আই ঘরো, আই ঘরো। ছাড়ি দে রে বা, ও মকতছর। কানা কানা সময়টা লস করিস না, ই আতো ধরছে তাত ভাঙ্গি দিতে। তোর ইগু চলতো না, ইগু তোর লাখান ভাঙ্গা রে। আয় রে ফুরুত রে, বেশি মাতিস না, অনো উবা কইলাম, চলবো। চলবো আমার হেলু আইও, খেলু আইলেও চলবো। আয় রে মকতছর, আমারে ছাড়ি দে রে বা। তোর শয়তানর বাক্স ইগু চলতো না, হেলো না বেলু আইলে কাম অইতো না। ফুরুত, তুমি ভুল কইলায়। আমার আগর শয়তানর বাক্স ইগুন আমি ফালাই দিছি। আর ওগু অইলো গি আমার নয়া শয়তানর বাক্স। আমার হেলু আওয়া বাদেও চলবো, বুঝছস তুই কিতা কইছি? ও মকতছর, এক এক করি কতটা আনলে, আর ইনো চলতো কিলান? তোর লাখান পাগল আর আছে নি? ইনো তো কারেন্ট নাই। দূর রে বাপু, বাড়িত নাই নি, আমি চালাইতাম পারি না আমার বাজির লাগি, এর লাগি অনো আনিয়া থুইছি। এ রে, দেখবে নে ইগু কিলা চলে, খালি আমার হেলু আও। ওই, ওই, কারেন্ট ছাড়া চলি যিবো না নি? ছাড়ো রে ভাই, যাইগি। এই, ছাড়বার লাগি কিতা আমি ধরছি নি? আমার আত যদি আরো কয়েকখান থাকি যিতো নায় নি, তে আরো কতগুরে ধরিয়া রাখলাম আমি। এ রে, ফুরুত, আমার মনর কিতা জানো? অউ যে হেলু, হেলুর বাব্বুর মিয়া মনে তাইরে আটকাইয়া রাখি দিছে, এর লাগি আর না দেরি করে। ও মকতছর, আমারে ছাড়, এখান জিনিস বুঝ, আমি তোরে দেখাইয়া দেই কিলান চলতো। না, না, আমি তুমারে জানতাম, আর তুমি দৌড় মারি যাইতায় না, আমি তুমারে দেখাইরাম, ও ভাই আও, ও ভাই আও। অউ যে অগু নায় নি, অউ যে অগু। অগু নায় নি, হারাইমু অগুর ফুরর বিষ। দেখবায় না তখন কিলা চলে, খালি আমার হেলু আও। আর বাজে নানি গান বাজু, আর আমি খালি নাচমু হেলুরে লইয়া। আচ্ছা, তোর লাখান পাগল আর ই গাঁওর মাঝে ইলা না আছইন নি? এ রে ফুরুত, চাইছ মকতছররে পাগল কইবে। মকতছররে পাগল কইবে। পাগল কইলে জাত করি যে ধরে, কারেন্ট নাই, কুন্তা নাই, চুচ দিলে কিলা নাই। এই ফুরুত, কারেন্ট লাগে নি? কারেন্ট লাগে না। আমার হেলুর লগে যে কারেন্ট আছে, অউ কারেন্টে চলবো। ওলা, ওই তো, ইয়া, ও আছে মাঝে না, ও গেছে গি, ও গেছে। যা রে মকতছর, তোর ও অত বেদনাটা অইলো না কেনে? তে তো আমি গেলাম গি নি। না, না, তুমি যাইতায় গি নায় নি? অনো উবাও, অনো উবাও। আমার এলু আও। দেরি করে কিতা লাগি? শয়তানর বাস্ক, শয়তানর বাস্ক, ইটারে কিতা যে করতাম, আরো কতটা ভাঙলাম, তার বাদেও শিক্ষা হয় না। ও আতর আলী, আতর আলী, ও ভাই, আরে বা আমি। ও, চাচা নি? ওই, ওই। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কিতা মনো করিয়া? আইলাম রে বা, বুঝছো নি, বড় দুখ লইয়া, বুঝছো না নি? দুঃখে আপনে ভিতর ফাটি যার গিয়া। ও যে শয়তানর বাস্ক একটা অনলি কুয়ায় আনে। শয়তানর বাস্ক? টেলিভিশন। ও। শয়তানর বাস্ক একটা, ও, আচ্ছা। নাম দিছি আমি। কিতা অইছে, কিতা অইছে? অলির ফুয়ায় আইনা। আমার ফুড়িরে, বুঝছো না নি, গরো থাকতেও পারে না। ওটা দেখাই না, নষ্ট, বাদ, আবার লইয়া যায়, আবার বদলাইয়া লইয়া যায়। ও ওটা করের আর কতদিন ধরি, এখন তো আমার আর সহ্যর অপার অই গেছে। ও চাচা, তুমি যে দুঃখর গান আমারে হুনাইরায়, এর চেয়ে বড় দুঃখর গান আমার গেছে আছে। অখন আমি চিন্তা কররাম, আমার গান তুমারে হুনাইতাম না তুমার গান আমারে হুনাইতাম। অইছে রে বা আতর আলী, তোর গান পরে হুনমুনে, এখন আমার গান হুনাইতে পারছি, আমার গান আগে হুন। অখন ক আমারে, ই অলির ফুয়ারে আমি কিলা ঠিক করতাম? ওই, কিলা ঠিক করতায়? আমার মনে অয় কিতা জানো নি চাচা? এরে, নিজর ফুড়িরে আগে ঠিক না করিয়া পরর ফুয়ারে দুষ দিয়া লাভ কিতা? এরে, নিজর ফুড়িরে ঘরো আটকাইয়া রাখো না কেনে? পারি না রে, পারি না। বাইন্দা কিলা রাখমু? এরে, ও যে হুরুবালা পড়ছিলাম না নি, হেমিওয়ালার বাঁশির লাখান, বুঝছো তো নি? উন্দুর যেলা গাত থাকি বারইয়া যায়, ওলা শয়তানর বাস্ক দেখিয়া, বুঝছো তো নি? তাই ঘরো থাকতো পারে না, বারইয়া যায়গি। ওই, শয়তানর বাস্কর জ্বালাত খালি তুমি নায় চাচা, আমিও আছি। বউয়ে ফাঁকে ফাঁকে কয়, ও বাক্স একটা আনিয়া দিতাম। আমি তো বুঝি, আমি তো জানি, শয়তানর বাক্স ইটা যুদি ঘরো আনিলাই, তে শয়তান অকলে আছর করিলাইবা। এরে, এক আতে তো তালি বাজে না, দুই আত লাগে। এরে, এক আতে বাজুক আর তিন আতে বাজুক, এরে, শয়তানর বাক্স কিন্তু তোর ঘরো আনতে দিস না। শয়তানর বাক্স আনলে কিন্তু তোর ঘর নষ্ট। ও চাচা, শয়তানর বাক্স কও কেনে? টিভি কও, টিভি। আচ্ছা, আমি একটা জিনিস বুঝি না, তুমি কেনে বেল্লারি বাড়ি? আতর আলী, ও ঠিক আছে, ও তুমি বাক্কা বেটা, বউত বড় বেটা, বউরে শাসনো রাখবায়, বুঝছো নি? শাসন ছাড়া কথা কইবায় না। আমি কিন্তু আমার বউরে শাসনো রাখি, কিন্তু ফুড়িরে পারি না। ও চাচা, শাসনো কে কারে রাখে, সবটা কিতা খুলিয়া কইতাম নি? এরে, ঘরর খান বারে কই না। কিতা রে আতর আলী, তুই কিতা শাসনো আছস নি? হি? না রং মারি দিলাম আমি? না রে বা চাচা, রং নায়, রং নায়, টেক্কাউ মারছো। ওউ যে তাই আমারে শাসন করে, লগে সুহাগ করে, আমরার সুখর সংসার। অউ অখান কইতো না করে কইরাম আর কি। এরে, বেল্লারি বারইমু। বারইমু, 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 100 বার বারইমু। ওই, ওই, বারইবা, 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 বেটি 100 বার বারইবা। ইনো কুন্তা করিয়া পারতা নায়। ও আতর আলী, চলো, তুমারে যেখানো লাগি আইছি, তুমি যুদি বুঝাও বালাটিকে, তে বুঝবো। আমার কাছে লাগের তুমি শাসনো রাখছো জাগাত, হাউখানরে শাসন করলে করতায় পারবায়। আও রে বা, একবার আমার লগে কথা আইও। ওই রে বা চাচা, হেনো গিয়া শাসন করা লাগে, আমার ঘরো শাসন করে। ওই, ওই। এরে গো, আমার বাড়িত যে শয়তান ইতা নাই যে, ইতা কিন্তু আমি বুঝি গো, বুঝি। কেউ আইলে বারইও না, শয়তানে আছর করিলাইবো। যাওগি, যাওগি। চলো চাচা। তো, ওলা মনে হয় বউরে বুঝাও। ওই। তো, এখান কথা অইলো গি হুনো, তুমি আমার ইখানরে বুঝাইয়া নানি বালাটিকে তুমি এমন বুঝানি বুঝাইবায় যে বাটে উচরে শয়তানর বাস্ক আর দেখতো না পারে। আল্লাহ মাবুদ, অউ যে শয়তানর কথা কইলা, বুঝছো নি কেরা? কেরা? মানিক আর কমরুদ্দিনে বুলকি বালকি মারে। অসুবিধা নাই, আমার নজরো আছে। এই, তোর বউ তো অত সুন্দর নায়, তে ইতা বুলকি বালকি ইনো দেইন কেনে আইয়া? অউ জিনিসটা, এই, আমার বউ সুন্দর আছে না? সুন্দর তো তোর গেছে, আর তো মানষর তো সুন্দর সুন্দর নায়। আমার চকুত যেমন এমনে গোলাপ ফুল না। ও আম্মা, ধরছি গো, ভাই আও। না বনু, ও না, তুই আমার তাড়ি দে রে, আমি তো পাগল হয়ে দিব, আমি কই, মরতে তো আমার নানি দিয়ে বালা পায়। এ আমার তো জানো, বাগতো দিলে আমি তোরে আনিয়া দিমুনে। ও আম্মা! আমি দে, আমি যাই দে। দেখো চাইন, আব্বায় তো যাইন তাইনরে রাখার লাগি, আর তাইনরে তো রাখা যায় না ঘরো। ও আম্মা! আম্মা, আও গো! দেখো চাইন, তুমি সামনে যান দিল। ও আম্মা! কিতা অইছে? ও মাইনি, শোনা মাইনি, শোনা, তোমার বাবা ধরি আমার ড্রাইভার লাগি দিলা রে গো। দেখো চাইন, কিতা করতাম? এ বেটি, কিতা করতাম? তুমি কিতা করবায় গো মাই? আমি জানি না। আব্বায় কইছইন তাইরে ঘরো রাখতা, তুমি তাইরে ঘরো রাখো। কামিনী, কামিনী, কমিন্দি, কমিন্দি। আমি আমার মারে বুঝাইয়া গেলে তোর সমস্যা কিতা? না গো মাই, তুমারে বারা দেওয়া যাইতো নায়। বাদে তুমার বাপে আমারে গাইল্লাইবা। ও, আমি আমার যাইবার লাগি দিলাম না গো, হুনো, আমি একটা কথা কই। মকতছরে আমারে শয়তানর বাক্স দিলে না নি? আমি একটা আনিয়া আয়নারে দিমু, একটা তুমারে আনিয়া দিমু। বাবায় কুনতা কইতা নায় রে, খালি তুমি যাইবার লাগি দেও। শয়তানর বাক্স দরকার নাই গো মাই, তুমি ঘরো আও। ও, এখন আমি বুঝতাম পারছি। একটা কাম করো আম্মা, তুমি আমার লগে আইও, আয়না তুইও আমার লগে আইও। না গো মাই। কিতা কইলা রে তারা? ও কামিনী, কামিনী, ভাই, দেখ, তোমার কাম ভাই। ওই, তোমার কাম ভাই, কামিনী, কামিনী। ওই, কামিনী, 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 করো না, করো না, কামিনী, কামিনী। তুমিও করো না, ওকে। তোর লগে পারতাম না গো মাই, তুই তোর বাবাইরে বুঝিস। তুমি তোমার উঠে গিয়ে কামিনী, কামিনী। কামিনী, কামিনী। কামিনী, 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 কামিনী। ও ভাই, তোমার আমি। আইছো বালা কথা, বও, চা খাও, আমার সমস্যা নাই। কিন্তু আমার ফুয়ার শয়তানর বাস্কর ব্যাপারে কিন্তু মাততে পারতে না। ও একটা কথা কইলায় নি, ও একটা কথা কইলায় নি তুমি? শয়তানর বাস্কর কথা মাতাত আইলাম, আর অখন যদি কও তুমি মাততাম না, তে অয় নি, এ আতর আলী, ও হুন রে, বস না, অখন বেটার বাড়ি চা খাওয়াত যদি আমরা আইমু, আর দুনিয়াত চা নাই রে বা। চা অবশ্য আমার বউয়ে মজা করি বানায়, খাইতেও মজা লাগে। এরে, কইছি রে বা আমারে আনতায় না। গোলাপ ফুলর লাখান বউ বাড়িত একলা থইয়া আইছি, আমি যাইগি রে বা। বউর লাগি যদি অত মায়া, তে একলা থইয়া আইলায় কিতার লাগিয়া? আর দেখছি তো বউ অত সুন্দর উন্দর নায়। দেখছো তুই আতর আলী, খালি কস আমি কই তোর বউ সুন্দর নায়। গাঁওর সব মানষে জানে তোর বউ তেমন সুন্দর উন্দর এরে নায়। না রে বা, আমার চকুত আমার বউ গোলাপ ফুল, যাইগি রে বা, মাইন্ড খাইলাম। এর অন্য বউ, তাইতে কি কই? যে কামে আইলাম, ই কাম কইলাম না। এরে রে বলি মিয়া, বালায় বালায় নগি বুঝিয়া। তুমার ফুয়ায় শয়তানর বাস্ক একটা লইয়া, আমার ফুড়িরে এক্কেরে মেক্কেরে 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 মে টানিয়া আনিয়া, বন্দে আওরে, সব্বায় খালি দৌড়ের, দৌড়ের আর দৌড়ের। ইতা তো আমি মাইনা নিতাম পারতাম নায়। তুমি আবার কইরায় তে ই বিষয়ে মাততাম না। আর আমি যাইগি রে বা। আতর আলী, কিতা? বাদ বাদ তুমি কও। কইতাম নি? তে আমি সংক্ষিপ্ত ভাবে কই, আর নাইলে শয়তানে আসর করি দিব। এরে, আমার কথা অইলো, আপনার ফুয়া মখতছররে কইবা শয়তানর বাক্স লইয়া বন্দে ভাতে না যাইতে। এরে, আমি যাইগি রে বা, উবা রে। আমার গোলাপ ফুল বউ। ওই ও তোর গোলাপ ফুল বউ, শয়তানে হারিয়া নের গি, উবা। নিত না, আমি তোরে কত কষ্ট করি আনছি। এরে রে বা অলি মিয়া, সুজা সুজা বুঝিয়া নেওগি। তে তুমি আমার লগে যাইতায় না, তুমার ফুয়ারে তুমি আনতায় নায়। না রে বা, আমি যাইতাম না। আর কত যাইতাম? ও শয়তানর বাস্ক চাইর পাঁচটা ভাঙ্গিয়া আনছি। আর আমি যাইরাম না, এটা তোর যেটা বালা বুঝো, ওটাউ কর। ওই, ওই, তে সুজা কথা, আমি ওটারে ভাঙ্গিয়া, দরকার অইলে তার ফুয়ার সহকারে ভাঙ্গিয়া, আমি আমার ফুড়িরে লইয়া যাই। চলো রে বা, ওই, শয়তানে আসর করি। ওটা অইব। এরে যাও কিনা না তুমি তার লগে? আচ্ছা, যা রে মখতছর, তোর লাগি আমার মান ইজ্জত সবতা গেল। আয় রে বাবা, দেখতো না। চলো রে বাবা। আয়। এই, এই খাট লইব নি? বুঝো? হ্যাঁ? এই খাটর মর্ম তুই বুঝতে নায় রে, খাটর মর্ম তুই বুঝতে। ও খাটো তো তাই বইছে না নি? অত যদি শখ থাকে, তুই ভিতরে যা, তোর রাস্তা। তুই ডাক দে, সাহসটা ডাক দে, তোর বাপর ঘরে ডাক দে। দেখিস। ও সুমাইয়া, ভাবি, আমরা নু আইছি। কি সাহস তোর? বাবা রে বাবা, দরজার সামনে দিতে পারতে না, অন্তন বেটা রে বেটা। তোর যখন অত সাহস, তো ঘরো যাস না কেনে? দেখি সাহস, তোর সাহস। মানিক ঘরো যাওয়া লাগতো না রে, মানিকে ডাক দিলে অইতো। হ্যাঁ? মায়া লাগে, মায়া, রাখার মাঝে একটা মহব্বত থাকতে অইবো। ঠিক আছে। ডাক দে। সুমাইয়া, ও সুমাইয়া আপা। তুমি তাইন আবার আইছো নি? আমার জামাই মাত্র বারইয়া গেছইন। আহ, কে কুন সময় গেলা, কে কুন সময় আইলা, সবতা বুঝিয়া জানিয়া পাইছি। বউত দিছো, আর দেওয়া লাগতো নায়। দিলাম। তুমি যেমন কইছো, না গিয়া। আরে, খাটর মর্ম আগে তো বুঝছি না আমি। ও এনে বুঝলাম। খাট খান দেও না, খান দেও। জি না, আর লাগতো না। মানিক রে, কুনানো দিলে আর কুনানো গেল? এরে, আমার ঘরো একলা একলা ভালা লাগে না। আমার জামাই আস্তা দিন বুরু মিয়ার লগে কই থাকইন, কই যাইন, কিচ্ছু জানি না। কষ্ট, খুব কষ্ট। মোবাইল তো মনে নাই তুমার, একটা টেলিভিশনও নাই। একটা টেলিভিশন থাকলে নাইলে মনে করো বইয়া দেখলায়, নিজে একটা ইয়ে করলায়, আমরা মাঝে মাঝে গিয়া বইলাম, গপসপ করলাম, পানও খাইলাম একসাথে। ওই, ওই, কতদিন কইছি একটা টিভি লইয়া দিতা, দেইন না। কইন ঘরো বুঝি আমি ফুয়াইন্তর আড্ডা বওয়াই দিমু, আমি ফুয়াইন্তর লগে মাতি নি, কও চাই। না, না, আমরা তো ফুয়াইন নায়, না কিতা কস? ওই, ওই, আমরা তো ফুয়াইন নায়। হে ধরো একটু বুড়া, আমি একটু জোয়ান। আর কিতা কইলে TV, TV, TV? TV মনে করো পাইলিছো। না, আনিয়া দেইন না। কতদিন কইয়া আরছি। আমি আনিয়া দিমু। তুই আনিয়া দে কেনে? আমিও তো শরিক থাকবো। অখন লইয়া আইরাম, তুমি চিন্তা করিও না। যদি তুমিতাইন আনিয়া দেও, এখন তো বারা বইয়া গপ কররাম। টিভি আনিয়া দিলে ঘরো বইয়া গপ করতে পারমু। তুমি জাগা ঠিক করো, জাগা ঠিক করো, আমরা অখন লই আইমু। ওই, কুনানো টিভি রাখতায়, জাগা খান ঠিক করো, আমরা আইরাম। আচ্ছা, আমি জাগা ঠিক কররাম, তুমিতাইন লইয়া আও। আচ্ছা। খাট, খাট, না, খাট, খাট, খাট। ও মকতছর, আমারে আর কত শাস্তি দিতে, ছাড়ি দে রে বা। এরে, টিভি গু চলে নি? দেখি চাইন কিপা মারিয়া। কিতা বে, ইগু? এই হাগার লড়ুয়া। ইগু টিপা মারলে চলবো নি? ও লালটাত টিপা দে। লালটাত টিপা দে, আমার মাইজিয়ে বলে লালটাত টিপা দিলে চলে। ধুর রে বা সোনা, তোর এমরা ইগু চলে না। কারেন্ট নাই, কারেন্ট নাও, কারেন্ট নাই রে, এমনি চলবো। রাখ, আমার হেলুর ভিতরে কারেন্ট। তে আমারে ছাড়ি দে। কি কথা? আমার চুপচাপ বুঝতে কইলাম। আমার কারেন্ট আইলে চলে, আমার টিভি চলে। ও হ্যালো, আইও রে, কারেন্ট। এ ফুরুত, এক কাম কর রে বা, তুই যাস গি না কেনে? গিয়া আমার হেলু গুতারে লইয়া আয়। তে বালা কথা মনো করছো তে ভাই মকতছর। আমি গিয়া হেলুরে লইয়া আই। এই যে নি। আয়। আচ্ছা যা। এই, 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 হলো, হলো, হলো। তোরে ছাড়া দিত না। দর্শক একগুও না। আইবো, আইবো। আমার হেলু এমনু আইবো। অনো বইতা, চুপচাপ বইতা, লড়িস না। ও মকতছর, আমার জীবন কিতা অউ তোর শয়তানর বাক্সত নিতে গেলি? ও হ্যাঁ, ও অনো যা তুই। এরে ফাঁস লাগাই দিবি। কিতা? ও স্যার, অইছে। খুলছে নি, খুলছে নি? ও, খুলছে, খুলছে। এ কি, দৌড় দিছ না বললাম? না, দৌড় দিতাম না। ওই রে, ওই রে, ওই। ওই রে, ওই রে। এই, ফুরুত, কারেন্ট আইছে বে, কারেন্ট আইছে। আচ্ছা গো, আমি আইছি। আইও, ও এলো, আইও। আচ্ছা গো, আমি আইছি। জানো নি, কাফিনি, কাফিনি বাবা, তাইন আমারে আইতে দিন না। আয়নারে কইলাম আইবার লাগি, তাই কাফিনিও আইলো না। আম্মারে কইছি, তাইনও আইলো না। এর লাগি আমি একলা একলা আইছি। ওই, ওই, খুব ভালা করছো। আমি অত সময় ধরি বার পাইলাম তোমার। ও মা গো, ইগুরে তুমি ইলা ধরিয়া রাখছো কেনে? এরে, তারে ধরিয়া রাখছি না নি। ইনো দর্শক নাই। যেগুরে আনিয়া রাখি, বুঝাইছি। ও এগু আছিল, দৌড় মারছে। ও এর লাগি তারে ধরিয়া রাখছি, না, আমরা দর্শক লাগবো না নি। ও, ঠিক আছে, বুঝতাম পারছি রে ভাই। ও, মকতছর। হ্যাঁ? ইয়াল্লা, নতুন টিভি নি বে? ওই, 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 নতুন, নতুন, নতুন। এই, চলে না কেনে বে? কারেন্ট নাই, চলবো কিলা? কারেন্ট কই? ঘুর, ঘুর, ঘুর। ঘুর, কারেন্ট পাইবে, ঘুর, ঘুর। ও মকতছর, যাই গি আমি। এ রে, মুড় মুড় করে মারবো না নি। এবারে বোর গাড়ি বেলাই, মনে চুপচাপ বসতা। ও দেখাইরাম আমি কারেন্ট। যা। বেলু। হে? হলো, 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 হলো। ও মাই গো, ও মাই গো, ও মাই গো, তুমি। ও যাচ্ছি। মনে করো, ও লাগাইবো। এই যে, জীবন, জীবন। হলো। ও দিয়া। আরে পাগল, তুমরার লাখান পাগল আর আছে নি? কারেন্ট ছাড়া চলবো কিলান? মানুষে যদি কারেন্ট অই যিত, তে তো ঘরে ঘরে টিভি থাকলো। চলে না ভাই, রাখ। ইগু থাকলো না, ওরে কিছু হইছে। কারেন্ট, ও দিয়ে। দরকার হয় আমি নিজে গাই। টিভির গান আমি নিজে গাই। গা, গা। কিতা কথা হলো, ঠিক আছে? ওই, ঠিক আছে রে। তে কাম কর মকতছর। ও। তুই ও শয়তানর বাক্সর ভিতরে হামাই যা, তো আমরা দেখতাম পারবো। ও কাফিনি, কাফিনি, এ হামাইতো কেনে, আমি হামাইমু। এ রে, ও এলো। এর লগে দিও হামাই দিত নাই। দেখো, দেখো। কিতা হবে? দেখ। না হবে। আমার কাছে ভোট নাই। আমার এবার রাস্তা তো নাই। ও মকতছর, আমি একটা জিনিস বালা করি বুঝতাম পারছি। এ কাফিনি, কাফিনি, আমরা ইলে ঢং লাগাই দিছি। এ ঢং করে নি, মুরকাইলি না, ঢং কররাম না। আমি কইছি, ওই দুইজনর মাথায় একটা করলে, ও টিভিগু মাথাত দিলে, বেচারে আমার। চুপচাপ বইতা করো, লড়িস না, না করলাম। এ রে, এলু। এই? কি গো, চলের না তুই কিছু? কিতা অইবো? আমি নিজে অখন চালাইমু, দেখবে। এই পুরো জাগা। আমি এইরাম। আচ্ছা, আচ্ছা। বুঝছো নি? মনে করো আমি টিভি। তুমি টিভি? অয়, অয়। মনে করো তুমি কিতা যে কোন, তুমি নায়ক আর আমি নায়িকা। অয়, অয়, রাখো। আচ্ছা। আইছে জামান সাহেব অইয়া, ভাঙ্গা এখান সাইকেল লইয়া, তরে লইয়া যাইমু। ও হেলু তরে লইয়া যাইমু। ডিক ডিডি ডিক, ডিক ডিডি ডিক, ডিক ডিডি ডিক, ডিক ডিডি ডিক। ও মকতছর রে ভাই রে। ডিক ডিডি ডিক, ডিক ডিডি ডিক। ও মকতছর, আমারে ছাড়ো এবলা। ও ছাড়ি দিলাম, ও ভাইয়া। ধরে রু। ওখানে ধরতাম না আমিও। ওই, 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 ধর, ওই, ধর। এ রে বাউলি, আমি একদিন কইছি তোর ফুয়ারে তুই সামলা, সামলা, সামলাইতে পারস না। শয়তানর বাক্স একটা আনিয়া আমার ফুরিরে ঘর থাকি লইয়া আইও। ওই, ওই, শয়তানর, মনে করো শয়তানে হারা গাঁও আসর করি। অখন কি আতর আলীরে লইয়া যাবি গিয়া আইছি, তোরে লইয়া আইছি। তোর ফুয়ার কিবা ফাতা আমি ভাঙ্গিলাই। না রে বা, অ্যাকশনো যাই না। রঙিন চশমা চোখে দিয়াছে রনি গায়ে পরিয়া তরে লইয়া যাইমু রে। ও হেলু তরে লইয়া যাইমু রে। ও হেলু তরে লইয়া যাইমু রে। হেলু তরে লইয়া যাইমু রে। ও ভাই আয়, ও ভাই আয়। কিতা বাবা, ধরলা এখানে? কিতা অইছে? কিতা অইছে বুঝছত না? তোর লাগি আমি গ্রামো থাকতাম পারি না। মাইনষে খালি বিচার দে। ও হেলু। কিতা বাবা? কিতা বাবা কও কিতা? তুমারে থইয়া আইলাম বাবায় বাড়িত। মনো করছিলাম মনো অয় আইয়া পাইমু মকতছররে একলা। অখন আইয়া পাই দুকলা। মানে তুমিও তার লগে যে দিরায় বুঝছো না নি লাড়া। হি? অখানউ বুঝতাম পারলাম। এ রে, তুই কিলা আইলে ইখানো? কইলাম না নি রে, অলি, তোর ফুয়া অইলো শয়তানর গুড়া। তোর ফুয়ায় আমার ফুড়িরে বুদ্ধি বাদ্ধি দিয়া। বাবা, শয়তানর গুড়া কইও না গো, মকতছর আমি ভালোবাসি। এরে হুন, ভালোবাসাই দিমু বালা টিকে। কিতারে অলি অখনো চাইতাছত, বাড়ি আরম্ভ করস না তোর ফুয়ারে। দরাদরি যেহেতু আরম্ভ অইগেছেগি, আমিও একটু চিন্তাত আছি। আমার বাড়িত গোলাপ ফুলর লাখান বউ রে বা, শয়তানে আসর করিলিবো। যাইগি রে বা। আর দূর যা, তোর বউ তো সুন্দর সুন্দর নায়, মানুষ পাগল অই গেছে তোর বউরে দেখার লাগি। এরে ও আতর আলী, তুই এবার ধরা লাগবো। ইগুরে আমি একলা সামলাইতাম পারতাম নায়। আর বাড়িত নিয়া বুঝছো তুই জিঞ্জুর দি বান্ধিয়া, আর তাইর মারে, আর তাইর বইনরে জিজ্ঞা করতাম অইবো, তুই কার কথায় ছুটিয়া আইলে? এরে বাবাজি, ইখানো আমার দুষ কুনানো, অখান তো তুমি আমারে কও। আমিও বাক্স ওটা লইয়া যে ঢং ঢাং করি, আমি কিতা করে দাওয়াত দেইনি ও না? এলু আয় কিতার লাগি, আমি তারে কই দেইনি ও না আইতো। এরে রে মকতছর, তুই আমারে যেতা বুঝাই দে, ইতা বুঝ বুরু মিয়ায় মানতো নায়। হেমিওনর বাঁশির লাখান বুঝছত নি, যেলা বারইয়া গাত থাকি উন্দুর আয়। অলা আমার ফুড়িরে তুই শয়তানর বাস্ক দিয়া উন্দুরর লাখান টানিয়া আনিলাস তুই তোর কান্দাত। ইখান তো আমি মানিয়া নিতাম পারলাম না, তাইরে শাসন, তাই জোয়ান ডাক্কর ফুড়ি আমার। কিতা রে বুরু মিয়া, অন কিতা করতে? চাইছো কিতা? মারিলা, মারিলা, দুইগুরে বাড়িয়ে মারিলা। ও চাচা, যেহেতু দরাদরির কাম শেষ, অখন আমি যাইগি রে বা, শয়তানে আসর করিলিবো বয়সে। তুই কই যিতে গি? তুই আমার ফুয়ারে ধর, অগুরে ধরি আগে লইয়া যা। না রে বা চাচা, ইগুতারে তুমি সামলাইতে পারবায়। দরাও যদি লাগে, তে চাচায় আমারে লগে আনছইন। না, না, অগুরে ধর। আমি তান ফুড়িরে ধর। বাবা, ভাই, ধর, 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 বাবা। যা, যা। ও, লইয়া যা। আমার ওই বাক্স অই যাবা। ইগু বাক্স না রাখি, ভাই। ও ভাই, বাক্স না রাখি। এই, ধর, আতর আলী, ধর। ধর, ধর, ধর। আজকে নিয়া ও বাবা রে, তো আমার পিঠা রইছে রে বাবা রে। ও বাবা রে। ওই, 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 তোরে নিয়া আমি দেখি কিতা করি। বাজি রে, বাজি, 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 বাজি। আমার এখান কথা, এখান কথা। ও, আমার শয়তানর বাক্সটা আনিলি রে, বাজি। না, না, ইগু আনা যাইতো না। না, বাজি, না, আনিলে, আনিলে রে, আনিলে রে, বাজি। না, ইগু অনো নষ্ট অই যাবো। এরে, এরে, বাজি, হুনো, হুনো, হুনো। ও যে, হেলু, হেলু, বুরু চাচার ফুড়ি। এরে কইতাম না, আইতো না। আর কেউরে আমি ডাকতাম না, আমি বাক্সটা আবার আইনি রে, শয়তান। কেউরে ডাকতে না তো? না রে, না, না, ডাকতাম না। আনা মাতি যাইবে, আর রুইসে আইবে কিন্তু। ও, ওই, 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 দেখা। আমি কেউ লই আইবো রে, যা, দৌড় দে। কেউ লই আইবো, বুঝছো নি? কেউ লই আইবো রে। কিতা অইলো? আমার শয়তানর বাক্স অই গেল। ও, ওরা দিয়ে গেলাম, ও, আজকে দিয়ে গেলাম, আমার শয়তানর বাক্স। ও, আজকে গেল, ও, ও, বাজি, বাজি বা, আমার বাক্স কই বা? ও, বাজি, দেখো ভাই রে। আমার কিতা অইলো? এরে মাথা ওঠে, মাথা ওঠে, ধরিস। চালিস, এই, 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 ও ভাই, এই, এই, ওই গো, এই, কই গেলে না? না, না, ভাই, এই, ওছা, ওছা, কিতা অইছে গো? এরে, ইচ্ছা, কিতা অইছে গো, মারাই রে নি? ইগু মারাইয়া গেল কেমনে তি? তোমার আজরাইল ফুরির লগে আমরা পারি নি। ওই বাবা, আমরারে খাবলে কুবলে গেছইন গি বারইয়া। এরে, তোমার তানে যে দায়িত্ব দিয়া গেলাম, ই দায়িত্ব তুমি তাই ঠিক মতো পালন করছো না, বরখেলাপ করছো, ই? তাই গেল কি? ও চাচা, আমারে মনে হয় এই পর্যন্ত আনা ঠিক অইছে না, কারণ আমার গোলাপ ফুলর লাখান বউরে একলা থইয়া আইছি রে বা বাড়িত, শয়তানে আসর করিলিতো পারে। শয়তানে অত সকাল আসর করতো নায়, শয়তানে আসর করার আগে বুলকা বুলকি দিব, আইয়া পজিশন নিব, উবা হলো। এই, তোমরারে অতটা কইয়া গেলাম, ইগু যাইতো না, আবার গেল কি শয়তানর বাস্কর গেছে। এই, লাগাইছটা কিতা, ছাতি ভাইঙ্গা লাগে তোরে। ও বাবা, তুমি আমারে মারিও না, আম্মা এমনেও আমারে মারছইন। ও হুনো, তাইর খারাপ বেইমানি মাত। আমরারে মারিয়া গেলে অখন কো তাইরে বুলে মারিলছইন আম্মায়। আমার জানো। আরে, কই যাই? ও মাই গো! ও চাচা, ও শয়তানি অ্যাকশন শুরু অই গেছে রে বা। আমি যাই গি আমার গোলাপ ফুলর লাখান বউ রে বা। আরে, আতর আলী, ও ভাই হুনো, তার বুঝি গোলাপ ফুলর লাখান বউ। এমনি সুন্দর নায় বেটি এগু। কো শয়তানে আইয়া বুঝি তার বাড়িত ঘুরাঘুরি করে। আমার এক কামে ডাকলে তার কত তাই কুট বিকুট দেখায়। এরে, তোরে কইছি আমি ইগু বাড়িত তনে বারইতো না। ইগুরে বাড়ি থাকি বাহরতে দিতে না, তুই বাহরতে দেস। তোরে তো মারুক। এই, তুই আসলে ঘরর ভিতরে আয়। হনো নিয়া তোরে এমন রুন্দুনি রিন্দিবো, আমার হাত থাকি মাথা পর্যন্ত। ইনো মানষে দেখবো, জোয়ান ফুড়িরে মারলাম। ও ভাই আগুয়া, ও ভাই আগুয়া, ঘরো নিয়া তোরে গেছি। এই রাম তোর। I, I, I. এই, মকতছর, আর চালাইতে নি না তোর বাক্স। আমরা বাড়িত অখন, আমরা চালাইমু, আমরা দেখমু কি অইছে, তুই ভাই, এই। ওই, আমি রিমোট দিলাম, আমার খাদ্য বেতনা হয়। দূর, দূর, রিমোট আনো, রিমোট আনো, ভাই। ও, চুপ, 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 চুপ। সুমাইয়া ভাবি, ও ভাবি। ইয়া আল্লাহ, অত তাড়াতাড়ি দেখি লইয়া আইলায়। আরে, কই বাক্স উক্স কই? আরে, বাক্স না, কুনুখান থাকি চুরি করি লইয়া আইলায়। আউযুবিল্লাহ, আস্তাগফিরুল্লাহ। ছি, ছি, ছি। ধরো, শুরু করতাম। শুরু তাহলে। নেও, ও নেও তোমার শয়তানর বাক্স। দূরো, তুমি সবতাত খালি ফেস লাগাও। শয়তানর বাক্স কও কেনে? টিভি কও, টিভি। না, না, মকতছরর বাক্স চালায় তো তা। ও কইলিছে ভুলে ভুলে। হারছস, হারছস ফেস লাগাইয়া। শুনু, ওগু রাখবায় নি? আমরার ঘরো নিবায় নি? নিমু তো অবশ্যই। ওগু আগে ঘরো লাগাইয়া দেখি, চলে নি। বাদে তুমাতানরে ঘরো নিমু নি। আহ, কি ব্যবহার! হ্যাঁ, আগে আমারে রাখ দিও, এরপরে দেই। ও, হুনো, হুনো। এ বুলে আগে। আমি আনলাম, বইও আনলাম আমি। আমারে আগে ডাক দিও। আচ্ছা, দুইজনরে একলগে ডাক দিমু। আগে ওগু চলো। লাগাইয়া পিরিতের ডুরি, আলগা থাইকা টানে রে। আমার বন্ধু মহা জাদু জানে, জাদু জানে রে। আমার বন্ধু। কিতা? ই শয়তানর বাক্স ইটা আমার বাড়িত আইলো কিলা? শয়তানর বাক্স না, টিভি। ও মাত্র আমার ভাইয়ে আনিয়া দিয়া গেছে। ভাইয়ে? ভাই, 2 বছর ধরি আমরার বিয়া অইলো, তুমার কুনু ভাই কুনুদিন দেখলাম না আমার বাড়িত আইতে। আখতা ধরি কুন ভাই আইলো আমার বাড়িত? আবার শয়তানর বাক্স লইয়া? 2 বছর ধরি আইছে না, এখন আইতে পারতো না, এমন কুনু কথা আছে নি? আমি আমার ভাইরে ফোন দিয়া কইছি টিভি লইয়া আইতে, ও লইয়া আইছে। নিজে তো দেও না কিনিয়া। কেনে যে দেই না, ইখান তো আমি বালা করি জানি। ঘরো যদি শয়তানর বাক্স থাকে, শয়তানর বাক্স চলে, তে তো শয়তানে আছর করি লাইবো। এরে, আমার গেছে যেমন ওতার চেওট লাগলো। কে? কে আইছিল? কও চাই। কয়বার কওয়া লাগে? কইছি না নি আমার ভাই আইছিল। অখন চলো, ওগুতা ঘরো লইয়া দেখি চলে নি। না, না, চলবো, চলবো। চালাইলেও চলবো। কিন্তু আমার গেছে তো লাগে দেখতে একবারে মখতসরর শয়তানর বাক্সর লাখান। এরে, মখতসরর শয়তানর বাক্স কই পাইলায়? কইলাম না যে আমার ভাইয়ে আনিয়া দিয়া গেছে। ও, ভাইয়ে যখন আনিয়া দিছে, তো হট্টারি লইয়া ঘরো হামাই দিতা। এনো বারো বই দিছো কেনে? চলো, চলো লাগাইয়া দেখি তো। আটু, আটু। বাবা, আর পারতাম না। এই, এই, অত কষ্ট করি টিভিটা চুরি করি নিয়া দিলাম। মনে করলাম বুলে একলগে বইয়া দেখমু, একটু মৌজ করমু, কিন্তু এর মাঝে আতর আলী আইলো। দূর। তুই পাপী, তুই পাপী, তুই পাপী, ওদের সাদা সিধা বেড়া করে উঠে নেওয়া ঠিক হইছে না। আসলে এটা ঠিক করলাম তার মকসদ টিভিটা নেওয়া। না, না, এটা এই হারানোর বুয়াইন, আমার বাক্সটা তোমরা নিছো নায় নি? দূরে না, দূরে না। কে কইলো? কে কইলো? কে কইলো? অনু বেইমানর বুয়াইন, ওই, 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 ওই। এ রে ভাই, যে ঢং করছি রে। কি ঢং করছা? আমার বাক্স কই? আমার বাক্স কই? কইলাও, কইলাও, কইলাও। কিওর বাক্স আর কিওর কিতা? কেগুর বাক্স? কিওর বাক্স? এ রে, আগালালোর বুয়া মানি। তুমি আমারে সিধা কইছো, ইখান মানিলিছি। কিন্তু আমার বাক্স, মানে মখতসরর বাক্স ইকটা, ইকটা দেওয়া লাগবো। ইগু না দিলে মখতসরে তুমার জানা ছাড়তা নায়। কই আমার বাক্স, কই ওটা বার করো। কিতা কস তুই? কুনানো বাক্স? কিতার বাক্স? হ্যাঁ? দেখ, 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 কুনুখানো আছে নি? আছে নি কুনুখানো? ওই যে, ওই যে, ওই যে। বুঝছি না, গেল ভাই। তোমরা ইলা আমার অসুবিধা নাই, নয় নি, রাখো। রাখো রে, রাখো, রাখো, রাখো। হারাই যাও। হারাই, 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 হারাই যাও, মারিছি, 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 মারিছি। এ রে, হাগালালো ভাই। রাখো, রাখো। আই তোমরা দিয়ে করে বাজিয়ে চলে যাও। বাজিয়ে যাও, চুরা, চুরা, ওলাটো। এ মখতসর, ও ভাইছা, তোর শয়তানর বাস্ক তুই পাইলিছস, বুঝছস নি? আমরা তোরে সমঝাইয়া দিলাইছি। এখন রে বাবা একটা কাম কর, বুঝছস নি? তোর শয়তানর বাস্ক লইয়া তুই বাড়িত যা। বাড়িত যা, ইটারে বালা করি ধুইয়া, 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 ধুইয়া পানি খা। নাইলে ওটা দেখি, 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 দেখি জীবন কাটা। বাবা রে, পুত রে, তোর দোয়াই আল্লার দিলাম, আমার হুড়িগুতারে তুই ডাকিস না, ইবায় নিস না, ও তোরে কইয়া দিলাম। এ রে বাবাজি, তুমার ইগুর সমাধান তুমি অইবায়, আমি ডাকি কি না ডাকি গো পরে বুঝা যাইবো। আগে আমারও আগে দেখো, ওই যে আমার শয়তানর বাক্স, এরা চুরি করি লইয়া গেল, একমাত্র তুমার তান কারণে। তুমি আমার হেরুরে লইয়া আইলা, আর আমার বাজিয়ে টানিয়া আমারে বাড়িয়া লইলা, ও সুযোগে, ও সুযোগে তুইও চুরি, আমার চুরি করতে আগে ওর সমাধান দেও। ইস, আমি তো কইলাম বেটা, তোরটা তো তুই পাইলিছস সমঝিয়া, তুই তো যাইতে কি তুই চুর অকলরে কিতা করা লাগে, ইখান আমরা বুঝমু। আমি দেখতাম নায়, আমি সরজমিনে তাকিয়া আমি দেখতাম, আমি আমার এই শয়তানর বাক্স কেনে তারা চুরি করলো। বিচারক কিতা মখতসরে টিভি পাই দিবো নি? যা টিভি হে তো পাইবো। আমার তারা দিল। আমি একটা জিনিস বুঝলাম না গো, কাফিন্নি, কাফিন্নি, কবিসনি, কবিসনি। আমারে কইতে দেও বাবা, তুমি আমার মুখ আটকাইও না, বুঝছো নি? আমার কথা হইলো, শয়তানর বাক্স গো মখতসর। ই চুরর ঘরর চুর অইতো না, তো ঘরে বাইরে বাইরে। ইস রে, মুখখান বন্ধ কর চাই। এরে গো মাই, তুমারে আমি এখান কথা কইরাম। যেছাতা যেছাতা চুরি করি আনিয়া যেছাকে দিলাইলে গছিও না। ইটা জানিও আগে, কই থাকি আইলো, কে আনলো, কই দিলো, ইটা দেখা লাগে, বুঝছো না? ও বাবা, তারা এই যে ফরর খায়, ফরর খায়। বেশি মাতিস না, চুরর ঘরর চুর অকল। কিতা রে? আর খাটুকু লইতে নেই। আমি তো লইছি, তুই তো তাও বসস না। ও গুরুসা, ও, অখন তো শেষ না নি, আমরা যাইগি। ও পুত অকল রে, চুরর ঘরর চুর অকল রে, কইরাম হুনো। আতর আলী আমারে বউত দিন ধরি খালি কর, গোলাপর লাখান বউ আমার, গোলাপর লাখান নায়। বুঝছো না নি? হে কয়, বুঝছো না? কিন্তু তুমরা মনে অয় হুনিয়া মনে অয় তুমরার রুম বাইচ্ছে। তার ঘর দুয়ার ভাঙ্গি নিছো তুমরা, এই ডেইলি যাইতায় গিয়া তার ঘরে দুয়ারে গিয়া ইতা আমারে কইছে। অখন হুনো, তুমরা যুদি আর চুরি চুট্টামি করো, তে সুজা কথা, মসজিদো নিয়া বান দিয়া, চুল কামাইয়া, আলকাতরা মাখাইয়া, আর টেম দিয়া অখান উপরেদি দিয়া, বুঝছো না নি? অউ যে রিমাইন্ডার যেটা দে, ওটা দিবো গাঁওর মানষে। ঠিক মতো চলো। চাচাজি, আমি চেষ্টা করমু চলবার আপনার কথা মতো, আর যুদি না পারি তে বেয়াদবি মাফ করি দিন যেন আর কি। আমি পারমু, আমি পারমু। তুই তো বড় বেইজ্জত, বেটিন ডরাইয়া কইরে। এ যখন পারবো, আমিও পারমু। বালা কথা, পারলে তো বালা কথা। আর পারো না যুদি, গাঁওর মানষে মসজিদো নিয়া চুল কামাইয়া, জুতার মালা দিয়া, আলকাতরা দিয়া সারা গাঁও ঘুরাইলো আইবো। ও বুরু মিয়া, তে আর অখন আমি যাইগি, সব বেজাল যখন শেষ অই গেছে, আমার ফুয়ায়ও যখন তার শয়তানর বাক্স পাই গেছে, তে যাইগি আমরা। ওই, ওই। এরে বাজি, আমি অখন যাইতাম পারতাম না। কেনে রে? কারণ অইলো গিয়া, আমারও শয়তানর বাক্স, আমি পথে বন্দে অনো দেখতাম, বুঝছো নি? কারেন্ট নাই তো, অনো কারেন্টর লাগি আমি দেখতাম পারি না। অখন আমি বাড়িত বইয়া আমারও শয়তানর বাক্সটা আমি দেখমু। তবে শর্ত অইলো গিয়া, হেনু আমার বাড়িত যাওয়া লাগবো, একলগে বইয়া আমরা দুইজনে দেখমু। ও বাবা, তুমি যদি যাইতে দেও না, তে আমি তার লগে যাইমু। ইল্লে না, ছাড়, ছাড়, আচ্ছা, আচ্ছা, যাইবো নে, যাইবো নে, যা, না, হাসো। ওলাই, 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 ওলাই। যাইবো নে, যাইবো নে, গিয়া দেখবো নে রে বাবা। তার বাদেও রে বাবা, ভিক্ষা চাই না, তোর কুত্তা সামলা।